नमस्ते बच्चों, आज हम नौवीं कक्षा के तीसरा पाठ के बारे में बातचीत करेंगे। नौवीं कक्षा के तीसरा पाठ क्या है, उसका नाम बदले अपनी सोच, क्लास 9 तीसरा पाठ। पाठ का नाम क्या है, बदले अपनी सोच। बदले अपनी सोच, बदले अपनी सोच। बदलना अंटे एंटी, मारडम अन्नमाट। सोच अपनी, अपनी अंटे मन ओक्का, सोच अंटे आलोचनलु, मन आलोचनलु ए विधंगा मारतायो ई पाठंलो मनकु చెప్తున్నారన్నమాట। బదిలే అపని 9th క్లాస్ ది బదిలే అపని సోచ్। సోచ్ అంటే థింగ్, ఆలోచన। సోచ్ అంటే, సోచ్ అంటే ఆలోచన। బదల్నా అంటే చేంజ్ కావడము, ఏ విధంగా మన ఆలోచనలు మార్తాయో ఇక్కడ మనకు చెప్తున్నారన్నమాట। చూడమా, చిత్ర మే క్యా దిఖాయి దే రహే హై। ఇక్కడ మనకు ఒక పిక్చర్ ఇచ్చారు చూడండి, ఏమేం కనిపిస్తుంది అక్కడ, ఒక పేడ్, पेड़ है और एक लड़की है। लड़की के हाथ में क्या है, एक कुत्ता है, पेड़ और एक दीवार है, ये सब है। लड़की कहाँ जा रही है, ఎక్కడికి వెళ్తుంది అమ్మాయి చెప్పండి। అమ్మాయి ఎక్కడికి వెళ్తుంది అంటే స్కూల్ కు, ఓ పాఠశాల जा रही है। చూడండి, చిత్ర మే క్యా క్యా దిఖాయి దే రహే హై। ఈ చిత్రము మనకు ఏమేం కనిపిస్తున్నాయి, लड़की क्या कर रही है, ये लड़की ये अम्माई एम चेस्तुंदी, वो क्या सोच रही है, एम आलोचन चेस्तुंदी, एम आलोचिस्तुंदी, चेंज है अंटे पर्यावरण संबंधी मोत्तम वातावरण चूसी अक्कड़ ये विधंगा ये उन्नायो अन्नी कूडा आलोचिस्तू उंदन्नमाट। चूडंडी, उद्देश्य, इस पाठ का मुख्य उद्देश्य, सर्वे जना सुखिनो भवंतु। इक्कड एम चेप्पिनारु, सर्वे जना सुखिनो भवंतु, इसके लिए पर्यावरण एवं भूमि संरक्षण आवश्यक है। प्रकृति संरक्षण में हम सब अपनी अपनी जिम्मेदारी निभा सके है। सर्वे जना सुखिनो भवंतु, सर्वे जना, सर्व अंटे अंदरू कूडा, सुखिनो भवंतु, सुखंगा संतोषंगा उंडाली अनि चेप्पडम अन्नमाट। इसके लिए दानी कोसमु पर्यावरण एवं भूमि संरक्षण, पर्यावरण, पर्यावरण अंटे एंटि नन्ना इक्कड वातावरण, पर्यावरण अंटे वातावरण एवं भूमि संरक्षण आवश्यक है। भूमि, भूमि अंटे अक्कड़ धरती, भूमि अंटे धरती, भूमि अंटे धरती। पर्यावरण एवं भूमि संरक्षण, संरक्षण, संरक्षण अंटे कापाडडम अन्नमाट। प्रकृति संरक्षण में प्रकृति, प्रकृति अंटे नेचर, दाने ये विधंगा कापाडाले। सब अपनी अपनी जिम्मेदारी निभा सके है। सब वीटन्नितिनी कूडा वाळ्ळु वाळ्ळु तम जिम्मेदारिया, बाध्यतलु, बाध्यताये, जिम्मेदारी अंटे बाध्यता, बाध्यता निभा सकते है। निभाना अंटे निभा अंटे वाळ्ळु दानिनि नेरवेरुस्तारु अनि दीनि यॊक्क उद्देशं। ई बदले अपनी सोच यॊक्क मुख्य उद्देशं एमनि चेप्तुंदन्नमाट, सर्वे जन सुखिनो भवंतु, अंदरू कूडा संतोषंगा उंडाली, मरियु अदे काकुंडा इसके लिए अंदरू संतोषंगा उंडालंटे एं चेयाली, दानी कोसमु अंटे इसके लिए पर्यावरण एवं भूमि संरक्षण आवश्यक है। पर्यावरण, परि प्लस आवरण, चूडंडी संधि विच्चेदि विडदीस्ते कदा पर्यावरण एमोस्तुंदि, संधि चूडंडी नाना नेनु चेप्पेटन्नी कूडा मीरु ओक बुक् तीसुकोनी, नोट्स తీసుకోని, దాంట్లో ఈ మీనింగ్స్ అని ఇవన్నీ ఉన్నాయి కదా, ఇవన్నీ కూడా రాసుకోండి, ఓకేనా। చూడండి, పర్యావరణ సంధి విచ్ఛేద, పరి ప్లస్ ఆవరణ, పరి ప్లస్ ఆవరణ, పరి ప్లస్ ఆవరణ, పర్యావరణ అని అంటారన్నమాట। ఈ ఈ
పర్యావరణాన్ని కాపాడడము మరియు దీని యొక్క ప్రకృతి సంరక్షణ అంటే ప్రకృతి నేచర్ను కాపాడడము దీని యొక్క ఈ పాఠం యొక్క ముఖ్య ఉద్దేశం అని ఇక్కడ చెబుతున్నారు. అది బదిలే అపని సోచ్. ఛాత్రం కేలియే సూచన. ఛాత్ర అంటే ఎవరు ఇక్కడ? ఛాత్ర అంటే విద్యార్థి. చూడండి, ఛాత్ర అంటే ఎవరు ఇక్కడ? విద్యార్థి. ఛాత్ర అంటే ఎవరు? నన్ను ఇక్కడ విద్యార్థి. విద్యార్థులు అంటే ఎవరు? మీరు. ఛాత్రం కేలియే సూచన. పాక్క చిత్ర దేకి, ఈ చిత్రాన్ని చూడండి. आधार पर कल्पना कीजिए कि पाठ में क्या बताया होगा. इंद्र एम चप्पारे इकड़ा मनलो चूसुकोमंटुन्नारु. पाठ पढ़िए, नए शब्द और वाक्य रेखांकित कीजिए. आ लेसन चदिवे दांट्लो नए शब्द कोत्त वर्ड सेंटेंस एमुन्नायो दानिनि रेखांकित कीना अंटे अंडरलाइन चेयमंटुन्नारु. नए शब्द और वाक्यों के बारे में बातचीत करें. कोत्त सेंटेंस एमन्न वस्तायि कदा दानिल गुरिंचि मात्लाडुकोमंटुन्नारु अंटे डिस्कशन चेयमंटुन्नारन्नमाट. नेक्स्ट, नए शब्दों के अर्थ शब्द कोश में ढूंढिए. కొత్త మీనింగ్స్ ఏమైనా ఉంటాయి కదా, అవి ఎక్కడ చేయమంటున్నారు? శబ్దకోశ. శబ్దకోశ అంటే ఏంటి నాన్న? డిక్షనరీ అని వస్తుంది అనమాట. చూడండి, ఇప్పుడు మనము పాఠంలోకి వెళ్దామా? ఓకేనా? చూడండి అందరూ, బుక్స్ చూడండి. లేకుంటే బుక్స్ లేకపోతే కనుక నేను చెప్పేది శ్రద్ధగా వినేసి ఏమేమి అక్కడ డిఫికల్ట్ వర్డ్స్ ఉన్నాయో నేను రాశానో దానిని మీరు మీ నోట్స్లో రాసుకుంటున్నా. ఓకేనా? చూడండి, వినండి అందరూ. సంయుక్త రాష్ట్ర సంఘమే పెహ్లీ బార్ ఏసా హువా. 13 वर्ष की एक लड़की ने सभी को सोचने पर मजबूत कर दिया. किसी के पास भी उसके सवालों का जवाब नहीं था. अपने सवालों से सबको सोचने पर मजबूत करने वाली उस लड़की का नाम युगरत्न श्रीवास्तव था. भारत की इस लाडली पर सबको गर्व है. चूँगी, संयुक्त राष्ट्र संघ में, संयुक्त राष्ट्र संघ, संयुक्त राष्ट्र संघ अंटे ఏంటి? ఇప్పుడు ఐక్యరాజ్య సమితి అంటారు చూడండి. సంయుక్త రాష్ట్ర సంఘం అంటే ఐక్యరాజ్య సమితి. సంయుక్త రాష్ట్ర సంఘం అంటే ఏంటి? ఐక్యరాజ్య సమితి. పెహ్లీ బార్, పెహ్లీ విలోమ శబ్దం వచ్చి దూసరి. పెహ్లీకి విలోమ శబ్దం ఏంటి నానా? పెహ్లీ విలోమ శబ్దం ఏంటి? దూసరి. పెహ్లీ బార్, పెహ్లీ బార్ ఏసా హువా. బార్ అంటే ఫస్ట్ టైం ఈ విధంగా అయిందనమాట. ఏమని? 13 వర్ష్కి ఏక్ లడ్కి. 13 అంటే ఎంత చెప్పండి? 10 అంటే 10. 10 తర్వాత 11 12 13 అంటే ఎన్ని? 13. 13 అంటే 13. 13 వర్ష్ అంటే 13 ఇయర్స్ అనమాట ఆ అమ్మాయికి. 13 వర్ష్కి, వర్ష్ అంటే సాల్, సంవత్సరము. 13 ఏండ్లని तेरह वर्ष अंटे 13 ఏళ్ళనేటట్లన్నమాట. 13 వర్ష్కి ఏక్ లడ్కీ. లడ్కీ అంటే ఎవరు నాన్న? ఇక్కడ గర్ల్. లడ్కీకి విలోమ శబ్దం వచ్చి లడ్కా. వచనం వచ్చి ఏమొస్తుంది చూడండి. లడ్కీ, లడ్కా, ఏకవచనం లడ్కీ. లడ్కీ స్త్రీలింగం అంటే స్త్రీలింగం అయితే లడక, పుంలింగ్, పుల్లింగ్ అన్నమాట. చూడండి, లడకి స్త్రీలింగం అయితే లడక అనేది పుల్లింగ్. నేను ఇక్కడ బోర్డు పైన రాసిన వాటన్నీ కూడా మీరు రాసుకుంటూ ఉండండి అన్న. చూడండి, 13 వర్ష్కి, 13 వర్ష్కి ఒక లడకీని సభీకో సోచనే పర్ మజబూత్ కరి దియా. సభీకో, సభీకో అంటే ఏంటి ఇక్కడ? అందరికి కూడా. సోచనేక మజబూత్ కర్దియా. సోచన అంటే ఆలోచన చేయడానికి, మజబూత్ అంటే ఆలోచింప చేసింది అని చెప్తూ ఉన్నారనమాట. కిసీకే పాస్ బి ఉస్కే సవాలో ఇంకా జవాబు నహిత. ఎవరి దగ్గర కూడా ఆ సవాల్ అంటే క్వశ్చన్, క్వశ్చన్కు ఆన్సర్ అనేది లేదనమాట. చూడండి, సవాల్ అంటే విలోమ శబ్దం ప్రశ్న. సవాల్ జవాబు వస్తుందనా? జవాబ్, సవాల్ జవాబ్ విలోమ శబ్దం అన్నమాట. కిసీకే సవాలోంకా, కిసీకే సవాలోంకా
ఉస్కే సవాల్ ఇంకా జవాబ్ నహిత వాళ్ళు చెప్పే దానిలకు ఆన్సర్ అనేది వాళ్ళ దగ్గర లేదు అనేటట్లు అప్నే సవాలోన్ సే సబ్కో సోచనే పర్ మజబూత్ కర్నే వాలి ఉస్ లడ్కీ కా నామ్ ఆ అమ్మాయి పేరేంటి యుగరత్న శ్రీవాత్సవ్ యుగరత్న శ్రీవాత్సవ్ ఉస్ లడ్కీ కా నామ్ క్యా హే యుగరత్న శ్రీవాత్సవ్ ఇవి రాసినోట్ అన్ని రాసుకున్నారు కదా ఇక్కడ ఓకేనా చూడండి అమ్మాయి పేరేంటి చూడండి ఉస్ లడ్కీ కా నామ్ క్యా హై చూడమ్మ యుగరత్న శ్రీవాత్సవ్ उस लड़की का नाम क्या है युगरत्न श्रीवात्सव युगरत्न श्रीवात्सव आ अम्मा पेर अन्मा किसी के पास जवाब सवालों का जवाब नहीं था भारत की इस लाडली पर सबको गर्व है भारत की इस लाडली पर भारत देश में उड़े प्रति इस लाडली पर अंटे अम्मा मीद सबको गर्व था अंदर की कूड़ा चला गर्वंगा ఇక్కడ మనకి ఏం చెప్తున్నారు చూడండి సంయుక్త రాష్ట్ర సంఘమే సంయుక్త రాష్ట్ర సంఘం అంటే ఏంటన్న రాజ్యాంగపరంగా అంటే ఐక్యరాజ్య సమితి ఐక్యరాజ్య సమితికి ప్రపంచంలో ఉండే అన్ని దేశాలు కూడా ఆడ ఒక సమావేశాన్ని ఏర్పాటు చేసుకుంటాయి అన్నమాట అది ఇక్కడ ఆలోచింప చేసింది అన్నమాట వాళ్ళను ఈ అమ్మాయి అడిగిన ప్రశ్నలకు సంయుక్త రాష్ట్ర సంఘమే పెహలీ బార్ ఫస్ట్ టైం ఈ విధంగా జరిగింది ఏది తేరహ్ వర్షకి తేరహ్ అంటే 12 ఏళ్ళ ఒక అమ్మాయి లడ్కీని అమ్మాయి సభీ కో సోచనే పర్ మజబూత్ కర్దియా అందరినీ కూడా ఆలోచింప చేసిందనమాట కిసీకే పాస్ బి ఉస్కే సవాలో ఇంకా జవాబు నహీ హై ఎవరి దగ్గర ఆ అమ్మాయి దాని చెప్పిన దానిలకు ఆన్సర్ అనేది లేదనమాట అప్నే సవాలోన్ సే సబ్కో తను చెప్పిన ఆ క్వశ్చన్లకు అందరినీ కూడా సబ్కో సోచనే పర్ సోచన అంటే ఆలోచన కర్నే పర్ సోచన అంటే ఆలోచన కర్నే పర్ సోచన అంటే ఆలోచన సోచనే పర్ అంటే ఆలోచన కర్నే పర్ సబ్కో ఆలోచన కర్నే పర్ కర్నే పర్ ఉసి లడ్కీ కా నా అంటే సబ్కో సోచనే పర్ మజ్బూత్ మజ్బూత్ అంటే చేసింది అంటే వాళ్ళను చేసేటట్లు చేసిందనమాట ఆ అమ్మాయి ఉస్ లడ్కీ కా నామ్ యుగరత్న శ్రీవాత్సవ్ తా ఆ అమ్మాయి పేరేంటి యుగరత్న శ్రీవాత్సవ్ భారత్ కి ఇస్ లాడ్లీ పర్ సబ్కో గర్వ్ హై అందరికీ కూడా ఈ అమ్మాయి మీద చాలా గర్వం అనేది ఉందనమాట అటువంటి అమ్మాయి ఈ యుగరత్న శ్రీవాత్సవ్ చూడండి సితంబర్ 2009 మే సంయుక్త రాష్ట్ర సంఘం మే యుగరత్న శ్రీవాత్సవ్ నే భాషణ్ దేతే హుయే ఇస్ తరహ్ కహా హిమాలయ పిఘల్తా జా రహా హై ధ్రువీయ భాలు మర్తే జా రహే హై హర్ పాంచ్ మే సే దో వ్యక్తియోం కో పీనే కా సాఫ్ పానీ నహీ మిల్తా ఆజ్ హమ్ ఉన్ పేడ్ పౌధోం కో ఖోనే కే కగార్ పర్ హై జో లుప్త్ హోతే జా రహే హై ప్రశాంత్ మహాసాగర్ కే పానీ కా స్తర్ బఢ్తా హీ జా రహా హై సితంబర్ 2009 సితంబర్ దీన్ని ఏమంటారు నాన్న హిందీలో 2009 ఏమంటారంటే హిందీలో 2009 సితంబర్ 2009 మే అంటే సంయుక్త రాష్ట్ర సంఘమే ఎప్పుడు తను చెప్పింది సితంబర్ 2009 సంయుక్త రాష్ట్ర సంఘంలో 2009 మే సంయుక్త రాష్ట్ర సంఘం అంటే ఐక్యరాజ్య సమితిలో ఎప్పుడు 2009 అన్నమాట సంయుక్త రాష్ట్ర సంఘమే యుగరత్న శ్రీవాత్సవ్నే భాషణ్ దేతే హుయే కహా భాషణ్ భాషణ్ అంటే ఏంటి స్పీచ్ అన్నమాట స్పీచ్ తో చెప్పిందనమాట
इस तरह कहा ई विधंगा चेप्पिंदी एमनी हिमालय पिघलता जा रहा है हिमालय हिमालय पर्वताल उन्नाई कदा नाना अभी हिमालय पिघलता जा रहा है पिघलना अंटे करिगिपोतुन्नाई अंटे पगिलिपोयि करिगिपोतुन्नाई मंचु कोटलु कदा अवि करिगिपोतुन्नाई अन्नमाट औ ध्रुवीय भालु मर्ते जा रहे है ध्रुवीय भालु ध्रुवपु प्रांतपु एलुगु बंडलु अंटारु कदा मंचु प्रांतंलो उंडेटि आ वाटिनि ध्रुवीय भालु मर्ते जा रहे है मरना मरण को विलोम शब्द वी चूँ मरण को विलोम शब्द जन्म मरण जन्म जन्म अन्ट मरते जा रहे है चूँ हर पांच में से दो व्यक्तियों को पीने का साफ पानी नहीं मिलता हर पांच में से दो व्यक्तियों को प्रति ऐदु मंदिलोनु इधर की पीने का साफ साफ अंटे प्यूर स्वच्छम वाटर अने लभिंचतं लेदु मरियु अदे काकुंडा आज हम उन पेड़ पौधों को कोने के कगार पर है अदे काकुंडा आज हम आज अंटे ई रोजु आज को विलोम शब्द वच्चि कल रेपु आज हम मनमु उन पेड़ पौधों को कोने का कोना अंटे पोगट्टुकोवडं अन्नमाट कोना पाना कोना अंटे पोगट्टुकोवडं दानिकि विलोम शब्दति पाना कोना अंटे पोगट्टुकोवडं दानिकि पाना ई विलोम शब्दं अन्नमाट कोने पर पेड़ पौधों को कोने का कगार पर है आ स्थितिलो कगार अंटे अटुवंटि परिस्थितिलो मनमु ఉన్నాము జో లుప్త్ హోతే జా రహే హై లుప్త్ అంటే కనిపించకుండా పోతున్నాయి అన్నమాట అటువంటివి ప్రశాంత్ మహాసాగర్ కే పీనే కా స్తర్ బడతా హి జా రహా హై ప్రశాంత్ మహాసాగర్ ప్రశాంత్ మహాసాగర్ అంటే ఇక్కడ ఏదొస్తుందంటే పసిఫిక్ మహాసముద్రము ప్రశాంత్ మహాసాగర్ అంటే ఏదొస్తుందన్నా పసిఫిక్ మహాసముద్రము పానీ కా స్తర్ స్తర్ అంటే ఆ వాటర్ యొక్క లెవెల్ ఆ వాటర్ ఎక్కువ ఉంటాయి కదా దాని యొక్క లెవెల్ బడతా హి జా రహా హై అంటే పెరుగుతూ ఉందన్నమాట ఎందుకు మంచు కొండలు కరిగిపోవడం వల్ల వాటర్ లెవెల్ బడ్నా బడ్నా అంటే పెరిగిపోతూ ఉందన్నమాట ఏమని చెప్తున్నారు సితంబర్ 2009 సంయుక్త రాష్ట్ర సంఘమే యువరత్న శ్రీవాత్సవని భాషణ దేతే హుయే కహా స్పీచ్ ఇచ్చి చెప్పిందనమాట ఏమని ఆ అమ్మాయి 13 ఏండ్ల అమ్మాయి ఆ సంయుక్త రాష్ట్ర మామూలుగా మనము స్టేజ్ మీదకి వెళ్ళి స్పీచ్ ఇవ్వాలంటేనే భయపడుతున్నాము అటువంటిది ఆ అమ్మాయి సంయుక్త రాష్ట్ర సంఘంలోని అంటే వరల్డ్ వైజ్గా జరిగే సమావేశాలన్నమాట అక్కడికి వెళ్ళి తను ఎన్ని ఇయర్స్ 13 ఏళ్ళు 13 ఇయర్స్ ఏ క్లాస్ చదువుతుంది అమ్మాయి 9th క్లాస్ చదువుతుంది అనమాట మీతో పాటు ఆ అమ్మాయి అంటే చెప్తుంది ఏమని ప్రశాంత్ హిమాలయ మహాసాగర్ బర్తాహి జారాహి హిమాలయ మహా పర్వతాలు కరిగిపోతూ ఉన్నాయి ఆ ఇవి కరిగిపోవడం వల్ల అక్కడ మంచు అనేది వెళ్ళిపోతుంది కదా ధ్రువీయ బాలు ఇంకో బాలు మర్తే జారాహే అదేకుండా ఎలుగుబంట్లు ధ్రువ ప్రాంతపు ఎలుగుబంట్లు అవి కూడా మనకు కనుమరుగైపోతూ ఉన్నాయి మరియు అదే కాకుండా హర్ పాంచ్ మేసే దో వ్యక్తి యోంకో ప్రతి 5 మందిలో ఇద్దరు వ్యక్తులకు సాఫ్ పానీ తక్ అంటే పీనేక సాఫ్ పానీ అంటే తాగడానికి ప్యూర్ వాటర్ అనేది కూడా లభించటం లేదు ఆజ్ హమ్ అదే కాకుండా ఇప్పుడు మనము ఉన్ పేడ్ పౌదోంకో పేడ్ పౌదా అంటే చెట్లు చిన్న మొక్కలని పేడ్ అంటే వృక్షాలు పేడ్ అంటే ఏంటి వస్తాయినా వృక్ష వృక్ష పౌదా అంటే మొక్కలు పాదప్ అంటే చిన్న మొక్కలు పేడ్ పౌదంకో చిన్న మొక్కలు అనేటివి కూడా లభించటం అంటే కనుమరుగైపోతున్నాయి అంటే చెట్లు కూడా కనుమరుగైపోతాయి అని చెప్తూ ఉన్నారన్నమాట నెక్స్ట్ అదే కాకుండా జో లుప్త్ హోతే జా రహే హే లుప్త్ హోనా కనిపించకుండా పోవడం ప్రశాంత్ మహాసాగర్ కే పానీ కా అసర్ బర్తా హి జా రహా హే అదే కాకుండా ప్రశాంత్ మహాసాగర్ యొక్క నీళ్ళు అనేది లెవెల్ అనేది కూడా పెరుగుతూ పోతుందన్న ఎందుకు హిమాలయాలు కరిగిపోవడం వల్ల ఆ వాటర్ అనేది వచ్చి సముద్రంలో కలుస్తుంది కదా ఆ సముద్రాలు అనేది పెరిగిపోతున్నాయి మంచు కొండలు కరిగిపోవడం వల్ల సముద్రము వాటర్ అనేది పెరుగుతూ ఉందని ఇక్కడ చెప్తుంది అనమాట ఆ అమ్మాయి ఎక్కడ చెప్తుంది సంయుక్త రాష్ట్ర సంఘంలో మాట్లాడుతూ ఉందన్నమాట అమ్మాయి చూడండి క్యా హమ్ అప్నే భవిష్య కి పీడీ కో యహీ దేనా జా రహే హై క్యా హమ్ అప్నే భవిష్య కి పీడీ కో పీడీ అంటే ఎవరు ఫ్యూచర్ తరాలు నెక్స్ట్ వాళ్ళకు భవిష్య అంటే ఫ్యూచర్ నెక్స్ట్ తరాల వాళ్ళకు
ఇటువంటి క్లైమేట్ని అంటే ఇటువంటి వాతావరణాన్ని ఇవ్వాలనుకుంటున్నామా అని క్వశ్చన్ మార్క్. బిల్కుల్ నహీ, కాదు. హమారే పూర్వజోనే హమే స్వచ్ఛ ఔర్ స్వస్థ గ్రహ దియా తా. హమారే పూర్వజోనే, పూర్వజులు అంటే ఎవరు? పూర్వీకులు. హమ్కో స్వస్థ గ్రహ. స్వస్థ గ్రహ అంటే భూమి. గ్రహ అంటే ఎటువంటి గ్రహము? గ్రహాలు అంటారు కదన్నా, గ్రహాలు అంటే ఏ గ్రహం అది? భూగ్రహం అనమాట. స్వస్థ గ్రహ. స్వస్థకు విలోమ శబ్దం అస్వస్థ. చూడండి, స్వస్థకు విలోమ శబ్దం వచ్చి అస్వస్థ. స్వస్థకు విలోమ శబ్దం అస్వస్థ. నేను రాసినటన్నీ కూడా మీరు రాసుకుంటుండండి, ఓకేనా? హమారే పూర్వజోనే, పూర్వజోనే, పూర్వజ అంటే ఎవరు? ఇక్కడ పూర్వీకులు. మన పూర్వీకులు మనకు స్వచ్ఛ. స్వచ్ఛ అంటే ప్యూర్, స్వచ్ఛమైన వాతావరణాన్ని మరియు గ్రహాన్ని మనకు ఇచ్చారు. గ్రహం అంటే ఏమొస్తుంది ఇక్కడ? భూమి. భూమికి విలోమ శబ్దం వచ్చి ఆకాశ్. భూమికి విలోమ శబ్దం ఆకాశ్. ఇటువంటి స్వచ్ఛ గ్రహాన్ని మనకు మన పూర్వీకులు మనకు ఇచ్చారన్నమాట. కానీ మనము మన రాబోయే తరాలకు ఇస్తున్నామా? అటువంటిది ఇవ్వటం లేదు. ఎందుకు చెప్పండి? ఈ విధంగా అంటే ఈ హిమాలయ పర్వతాలు కరిగిపోవడం వల్ల, దీనిల వల్ల మనము రాబోయే తరాల వాళ్ళకు ఇవి ఇవ్వలేకపోతున్నాము అని చెబుతూ ఉందన్నమాట అమ్మాయి. హమారే పూర్వజోనే హమే స్వచ్ఛ ఔర్ స్వస్థ గ్రహ దియా థా. మన పూర్వీకులు మనకు స్వచ్ఛమైన మరియు ప్యూర్, స్వచ్ఛమైన గ్రహాన్ని, ఆరోగ్యకరమైన గ్రహాన్ని, గ్రహం అంటే ఇక్కడ భూమి అని వస్తుంది, అటువంటి గ్రహాన్ని వాళ్ళు మనకు ఇచ్చినారు. క్యా హమ్ క్యా ఔర్ హమ్ క్యా కర్ రహే హే. మనం దాన్ని ఏం చేస్తున్నాం చెప్పండి? చేస్తున్నామా మంచిగా? లేదు. హమ్ అప్నే భవిష్యత్కి పీడీకో ప్రదూషిత్ ఔర్ బిగడతీ హుయీ ధర్తీ దేనే జా రహే హే. మనము మన భవిష్యత్ తరాల వాళ్లకు ఎటువంటి గ్రహాన్ని ఇవ్వగలు ఇస్తున్నాము? భవిష్యత్కి పీడీఓంకో, పీడీ ఒంకటి వచ్చే వాళ్లకు. ప్రదూషిత్ ఔర్ బిగడతీ హుయీ ధర్తీ దేనే జా రహే హే. ప్రదూషిత్ కాలుష్య, ప్రదూషణ అంటే కాలుష్యపరమైన, మరియు బిగడతీ హుయీ పడిపోవడం అంటే చాలా అపరిశుభ్రంగా ఉన్న. ప్రదూషిత్ ఔర్ బిగడతీ హుయీ ధర్తీ దేనే జా రహే హే, అటువంటి భూమిని మనము ఇస్తున్నాము. ధర్తీ అంటే భూమి, రాశాను కదా నేను ఇంతకుముందు. దేనే జా రహే హై, క్యా ఏసా కర్నా టీక్ హై. ఈ విధంగా చేయొచ్చా చెప్పండి? చేయకూడదు. సోచో, ధ్యాన్ లగాకర్ సోచో, థింక్ చేయండి, ఆలోచించండి దీని గురించి అని ఆ అమ్మాయి చెప్తుంది అనమాట. చూడండి, మనం ఇప్పుడు చెప్పినంత వరకు ఒకసారి చూసుకుందాము. బదలే అప్పని సోచ్, బదల్లా అంటే ఆలోచించడం, నీ ఆలోచనలనేటి మార్చుకోండి అనేటట్లు ఇక్కడ చెప్తున్నారనమాట. చూడండి ఏం చెప్తుంది ఇక్కడ యువరత్న శ్రీవాత్సవ్ అనే అమ్మాయి మనకు ఇక్కడ ఈ బదిలీ అప్నే సోచ్ గురించి చెప్తుంది అనమాట. సంయుక్త రాష్ట్ర సంఘమే పెహలీ బార్. సంయుక్త రాష్ట్ర సంఘం అంటే ఐక్యరాజ్య సమితిలో ఫస్ట్ టైం ఈ విధంగా జరిగిందనమాట. ఒక 13 ఏండ్ల అంటే 13 వర్షకి ఏక లడకీనే, 13 ఇయర్స్ ఒక అమ్మాయి ఇక్కడ మనకు చెబుతూ ఉంది ఏమని. సంయుక్త రాష్ట్ర సంఘంలో తను మాట్లాడుతుంది ఏమని, హిమాలయ బిగర్తా జారహా హై. హిమాలయాలు అనేటివి కరిగిపోతూ ఉన్నాయి, మరియు దానివల్ల ధ్రువీయ బాలు, ధ్రువపు ప్రాంతపు ఎలుగుబంట్లు అనేటివి కూడా, బాలు అంటే బియర్, ఎలుగుబంట్లు మర్తే జారహే హే, చనిపోతూ ఉన్నాయి. దానివల్ల ఏం జరుగుతుంది, స్వచ్ఛమైన వాటర్ అనేది మనకు ప్యూర్, స్వచ్ఛమైన వాటర్ అనేది కూడా లభించటం లేదు. హర్ 5 మేసే ఎక్కువ, అంటే ప్రతి 5 మందిలో ఒకరికి ప్యూర్ వాటర్ అనేది ఇక్కడ లభించటం లేదు. అదే కాకుండా వాటర్నే కాదు, ఇంకా ఏంటినా ఈ హిమాలయ పర్వతాలు కరిగిపోవడం వల్ల అవన్నీ కూడా ప్రశాంత్ మహా అంటే పసిఫిక్ మహాసముద్రం కలవడం వల్ల ఆ వాటర్ అనేది పెరిగిపోతూ వస్తుంది. చూడండి ఒకసారి అందరూ కూడా ఆలోచించండి అనేటట్లు ఆ అమ్మాయి చెబుతుందనమాట. క్యా హమ్ అప్నే భవిష్యత్కి పీడియోంకో, పీడియోంకో అంటే ఫ్యూచర్ తరాల వాళ్లకు మనం ఇదే ఇస్తున్నామా? మనకు మన పూర్వీకులు, మన పూర్వీకులు అంటే ఎవరినైనా ముందు తరాల వాళ్ళు ఏమిచ్చారు, స్వచ్ఛమైన మరియు పరిశుభ్రమైన వాతావరణాన్ని, అదే కాకుండా మంచి దాన్ని, మంచి క్లైమేట్ అంతటిని కూడా వాళ్ళు మనకు అప్పజెప్పారు. మనం అటువంటి గ్రహాన్ని, గ్రహం అంటే ఇక్కడ ఏది? భూమి. అటువంటి గ్రహాన్ని వాళ్ళు మనకి ఇచ్చారు. మనం అటువంటి గ్రహాన్ని మనం రాబోయే తరాల వాళ్ళకి ఇవ్వగలుగుతున్నామా? లేదు. ఎందుకు చెప్పండి? ఇవన్నీ కూడా ఈ విధంగా కరిగిపోతూ ఉండడం వల్ల, హిమాలయ పర్వతాలు ఇవన్నీ కూడా ఈ విధంగా కరిగిపోవటం వల్ల మన ఫ్యూచర్ తరాల వాళ్ళకు మనము మంచి క్లైమేట్ని, మంచి వాటర్ని ఇవ్వలేకపోతూ ఉన్నాము. దానివల్ల ఏంటి ప్రాబ్లము? ఒకసారి అందరూ కూడా
ఆలోచించండి, ఆలోచించి దీని గురించి ఒకసారి దీని గురించి మాట్లాడండి అనేటట్లు కూడా ఆ అమ్మాయి ఆ ఐక్యరాజ్య సమితి సంయుక్త రాష్ట్ర సంఘం అంటే ఏంటి నాన్న ఇక్కడ ఐక్యరాజ్య సమితిలో చెప్పిందనమాట. ఈ 3 పారాగ్రాఫ్స్ ఇప్పుడు చూడండి. నెక్స్ట్ నెక్స్ట్ లెసన్ నెక్స్ట్ క్లాస్లో మనం చెప్పుకుందాం. ఇప్పుడు ఇప్పటి వరకు చూసుకున్నానా ఎందు ఏది బదిలే అప్పుని సోచ్ యుగరత్న శ్రీవాచవ్. ఎవరు ఆ అమ్మాయి? యుగరత్న శ్రీవాచవ్. నేను ఇక్కడ రాసిన చూడండి, బదిలే అప్పని సోచ్ లడికీ కా నామ్ హే యుగరత్న శ్రీవాచవ్. ఇక్కడ ఏమేమి ఇచ్చినారు మనకు? సవాల్ చూడు, ఇవి విలోమ శబ్దం. సవాల్కు జవాబు, మరణ్ జన్ము, ఆజ్ అంటే కల్, ఆరాజ్ అంటే ఈరోజు, కల్ అంటే రేపు, సోన కోన అంటే పాన, అంటే కోన అంటే పోగొట్టుకోవడం, పాన అంటే తెచ్చుకోవడం, స్వస్థ అస్వస్థ. నెక్స్ట్ భూమి ఆకాష్ విలోమ శబ్దం ఇవన్నీ. నెక్స్ట్ సోచన ఆలోచన అంటే అర్థాలు. సితంబర్ 2009 ఏమంటారు? 2009 కంపల్సరీ ఇవి చెప్పిన ఒకటి రాసుకుంటున్నాడే. నెక్స్ట్ సంయుక్త రాష్ట్ర సంఘం అంటే ఐక్యరాజ్య సమితి, ఐక్యరాజ్య సమితి. నెక్స్ట్ పేడ్ అంటే వృక్షం, పౌధ అంటే పాదం. ఇక్కడి వరకు మనము ఈరోజు చూసుకుందాము.